Γεωργὸς καὶ Φυτών. Φυτὸν ἦν ἐς Γεωργοῦ χώραν, καρπὸν μὲν φέρον, ἀλλὰ μόνον στρουθὸν καὶ τε τίγον κελαδοῦντον ἦν κατὰ φυγαὶ. Ὁ δὲ Γεωργὸς ὡς ἄκαρπον ἐκτεμέν᾽ ἔμελλεν, καὶ δὲ τὸν πέλεκον λαβὼν ἐπέφερε τὴν πληγήν. Οἱ δὲ τέτιγες καὶ οἱ στρουθοὶ ἱκέτευον τὴν κατὰ φυγὴν αὐτῶν μὴ κόψαι, ἀλλιάσαι, ὥστε αἴδειν ἐν αὐτοῖς καὶ σὲ τὸν Γεωργὸν τέρπιν. Ὁ δὲ μηδὲν αὐτῶν φροντίσας καὶ δευτέραν πληγὴν καὶ τρίτην ἐπέφερε. Ὡς δὲ κοίλανε τὸ δένδρον, σμῆνος μελισσὸν καὶ μελὶ εὕρε. Γευσάμενος δὲ τὸν πέλεκον ἔρριψε καὶ τὸ φυτὸν ἐτίμα ὡς ἱερὸν καὶ ἐπεμελέτω. Ὅτι οὕτως οὖν οἱ ἄνθρωποι φύσῃ τὸ δίκαιον ἀγαπῶσι καὶ τιμῶσιν, ὅσον τὸ κερδαλαῖον ἐπιδιώκουσι.